책을 너무너무 좋아하는 책벌레 여주. 너무 좋아하는 나머지 도서관에 취직했지만 지진이 일어나 책에 깔려 죽었고 이 세계의 마인이라는 소녀로 전생하였죠. 誰かの記憶が頭に流れ込んでくる。マイン大丈夫？母さん。この瞬間、元スーラノはマインになった。そして私は悟った。이쪽 세계에서는 책이 너무나도 귀중했고 집을 아무리 뒤져도 글자조차 찾아볼 수 없었죠. もしかしてこの世界の本って高い？私の知る歴史でも印刷機で大量生産できるようになるまで本は非常に高価なものだった。上流階級でなければ本を読む機会なんてなかったはず。 평범한 서민 가정이었던 여주 집안에는 책이 있을 리 만무했죠. マインになって3日。この3日間本当に大変だった。馴染みの薄い父さんに服を脱がされて着替えをさせられるわ。トイレは寝室でおまるにして捨てるわ。 뭔가 침울해진 여주를 보고 걱정하는 엄마. 기분을 풀어주기 위해 함께 시장에 가자고 합니다. 家の中にはなかったけど外に行けば本屋があるかも。 따라서 엄마와 함께 시장에 가려고 하는데 マイン早く乗って。市場まで歩けないでしょ。ほら。어렸을 적부터 몸이 약했던 마인. 오랫동안 걷지 못하기에 항상 업어주는 엄마였죠. 그렇게 처음으로 이 세계 마을을 보게 됐는데 すごい。まるで写真集で見た古いヨーロッパの街みたい。それにしても領主様がいるお城があって城壁に囲まれてるってことはここは一応都会ってことだよね。なのに街の中にも文字がない。もしかして文字自体が存在しない？ 그래도 시장에 도착하자 나무판에 써있는 무언가. 母さん、あの板何？ああ、値段が書いてあるの。いくらで買えるかわかるようになってるのよ。数字だ！数字があった！ 처음으로 본 숫자에 텐션 올라간 여주. 신나서 엄마에게 이 세계 숫자를 배웁니다. 거기다 시장을 계속해서 구경하던 중 あれ？もしかして。お店ってどこにあるか知ってる？店などないよ。本があるのに本屋がない？本は一冊一冊書き写すものだからな。高すぎてそうそう売り物になどならないんじゃよ。これも借金が返せなくなったお貴族様の七草でまだ売り物じゃない。こんな高いものを買いたいと思うのはお貴族様くらいじゃな。 그러자 일본 출신답게 도계자를 박아버린 여주. 어떻게든 구경시켜달라고 졸랐지만 아무리 때를 써도 택도 없었죠. この町には本屋というものが存在しなかった。もしかしたらこの世界に本屋がないのかもしれない。 하지만 이대로 포기할 수 없었던 책벌레 여주. 직접 책을 만들기로 다짐합니다. でも紙ってどこに売ってるんだろう。紙。ダメだ。紙に関する記憶が全然ない。この世界には本もないけど学校もない。子供たちはみんな家の手伝いか仕事をしている。母さん、今日はメリルがいっぱい取れたよ。新鮮なうちに油を取っちゃいましょう。油？メリルから油が取れるの？ 그때 떠오른 전생의 지식. 바로 식물 기름으로 샴푸를 만드는 방법을 알고 있었죠. 그렇게 완성된 샴푸로 머리를 감아보면 이 세계인들이 아주 환장할 만한 기가 막힌 머릿결을 보여줍니다. 母さんが仕事で出かけるときはトゥーリと一緒にお留守番だ。ああ、父さんったら忘れてる。 따라서 그걸 전해주러 간다는 언니였고 어떻게든 여주도 따라가 보려 했지만 몸이 쇠약한 나머지 집을 벗어나는 것도 힘들었죠. あれ、トゥーリじゃん。 그 녀석들은 어렸을 때부터 친한 소꿉친구들. 사정을 듣고 두 사람을 바래다 주었죠. トゥーリ。
なんかお前いい匂いがするな。そう 그 소꿉 친구 스네를 직관한 여주는 아주 아줌마 미소를 지었고 샴푸의 파괴력에 흐뭇해하던 중 マインもいい匂いだ。それに髪言ったら顔がよく見えて可愛くなったな。 예기치 못한 플러팅에 얼굴이 새빨개지는 여주였죠. 어쨌든 그들 덕분에 무사히 도시락을 전해줄 수 있었고 거기서 아버지의 동료인 오토가 들어왔는데 マイン、仕事の邪魔をするんじゃない。父さんこれ何？ああ、羊皮紙だよ。ヤギや羊の皮で作った紙だ。羊皮紙 따라서 아빠에게 사달라고 졸라봤지만 어차피 글자도 모르면서 왜 필요하냐며 핀잔이나 들었으니 私字覚えるよ。そしたら買ってくれる1枚で1月の給料が飛んでいくようなもん、子供にやれるか。一月それに紙は平民が出入りする店には売ってないしね。文字を覚えたいなら石板を使えば。昔俺が使っていたやつでよければあげようか。いいんですか？ああ、今度持ってくるよ。ありがとうお父さん。ぜひ私に字を教えてください。任せといて。お父おっと 오토 덕분에 글자를 배울 수 있게 된 여주. 석판에 글씨를 쓰며 너무나 행복해하는 그녀였습니다. マインになって2ヶ月。この町に本格的な冬が訪れた。雪で閉ざされる冬は家で内職をする。冬の手仕事だ。 거기서 여주가 하려는 수작업은 これでパピルスもどきを作るんだ。エジプト文明万歳！ 그렇게 파피루스를 만들기 위해 섬유를 뽑아 한 가닥씩 엮는데 이건 뭐 며칠을 매달려도 완성될 기미가 보이지 않았으니 やってられない。古代エジプト人、私の負け。じゃあ次はメソポタミア文明に決まってる。よし、春になったら粘土板だ。 시간이 지나 언니가 파르 열매를 따았는데 코코넛처럼 과즙을 먹는 맛있는 열매였죠. 과즙과 기름을 분리하자 찌꺼기만 남습니다. おからみたい。それ鳥の餌。 하지만 닭모이로 쓰기엔 가능성 있는 맛이었고 그 찌꺼기를 사용해 팬케이크를 만듭니다. 너무 맛있다며 정신없이 먹는 아이들이었죠. すごいわマイン。どこでこんな料理？せっかくトゥーリが手を真っ赤にして取ってきてくれたから、こうすれば残さず全部食べられるでしょ。ありがとうマイン。次は俺が手伝ってやるよ。マインは力も体力もないだろ。だから俺がマインを手伝う。パルーケーキのお返しさ。 어쨌든 다음날 석필이 다 자랐다며 오토를 만나게 해달라는 여주였는데 お前、そんなにオットーが好きなのか。 질투에 휩싸여 안 된다고 얘기하는 아버지. 물론 겨울이니만큼 외출에 주의할 필요가 있었죠. 重度の親バカ父さんね。 그래도 다음날 날씨가 풀리며 여주를 데리고 나온 아빠. 여주의 소원대로 오토에게 데려다 주었죠. パルー取りが終わったらエーファが迎えに来る。それまでマインを頼む。この間みたいに風邪ひかせるんじゃないぞ。お父さんを褒めたら父さんが拗ねちゃって。あっちゃでもまたマインちゃんに会えて嬉しいよ。 그렇게 오토에게 새로운 글자를 배우는 여주. 그 와중 회계를 작성하고 있는 오토였는데 お父さん。ここ間違ってます。え？あ、ここも。マインちゃん計算できるの？字は読めないのに。文字は読めないけど数字は前に母さんが教えてくれたんです。 글자는 모르면서 계산은 완벽한 초천재 꼬마 소녀. 회계 일을 한번 맡겨보는데 驚いたな。計算機も使わずによくこれだけの計算を。まずい、やりすぎた。お役に立ててよかったです。俺の方こそ助かったよ。 어쨌든 오토와 즐거운 시간을 보낸 여주. 문제가 있었다면 제대로 삐진 아빠였는데 父さん。なんだ。うわ、まだ機嫌悪いよ。あのね、父さんに頼みがあるの。頼み。うん。糸を編むための細いかぎ針作って
欲しいの欲しいの欲しいの。 그 귀여운 부탁에 사르르 풀린 아빠. 거기다 아빠밖에 없다며 칭찬하자 이젠 눈물까지 맺히는 그였죠. 이후 겨울이 지나 봄이 다가왔고 春になったら森へ行って粘土板を作ろう。マインは決意を新たにする。 따라서 점토판을 만들기 위해 숲에 가야 했지만 여주의 몸 상태로는 너무나 위험했으니 もっと体力をつけなさい。それまで森はお預けだ。わかった。森へ行くあてがないまま本への思いばかりが募る。そんなある日のこと。私がオットーさんの助手？計算の多い書類仕事の助手をしてほしいと頼まれた。ただ洗礼前の子供に仕事をさせるのは禁じられている。だから対外的には字を教えるという名目だ。字を？ああ、兵士見習いに字を教えるついでにお前にも字を教えるそうだ。門でオットーに字を教えてもらうといい。しばらく門に通ってみんなに遅れずに歩けるようになったら森に行ってもいい。それでいいな、マイ。私頑張るよ。 그렇게 글자를 배울 겸 조수일을 할 겸 출퇴근하는 여주였죠. 帰りは森に行っていたトゥーリたちと合流して一緒に帰る。みんな早い。ゆっくりでいいぞマイン。でもおじさんとトゥーリにマインを頼むって言われたんだ。俺がちゃんと家まで送って行ってやるよ。ありがとう。こうして門通いが始まった。1日行って3日休んでいたのが3日行って1日休みになり、そしてとうとう今週は5日続けて門に行けたよ。父さん、森に行ってもいい？ああ、 드디어 아버지의 허락을 받은 여주. 숲에 가서 진흙을 캐려고 했지만 何やってるんだマイン。忘れたのか、おじさんとの約束。 숲에 가는 대신 아무것도 하지 말라 했던 아빠. 그걸 어기고 무리하려 하니 혼내는 루츠였죠. ごめん。それで何がしたいんだ。 흙이 필요하다고 하자 묵묵히 흙을 파내줍니다. なんでルッツは私を手伝ってくれるの？俺がすっげえ腹減ってた時にパルーケーキを作ってくれただろ。あの時俺マインのこと手伝うって決めたから。それだけ？ああ、次は俺が手伝うって言っただろ。その代わり何がしたいのかちゃんと言え。俺のことを信じろ。ありがとう。 그렇게 루츠 덕분에 점토판을 만든 여주. 거기에 나뭇가지로 글씨를 쓰자 그럴듯해 보였죠. こうやって文字を書いておけば話したり記憶しているだけだとどんどん忘れて消えていっちゃう言葉や考え、出来事を残して何度でも読むことができるんだよ。へえ。そんな文字が延々と綴られたものが本。本があれば昔の人が考えたことや遠く離れた世界のこと、自分が一生で経験できるよりもっとたくさんのことを知ることができるんだよ。本ってすごいよね。 그렇게 수많은 점토판을 만든 여주. 글씨를 쓴 뒤 말리는 과정을 거치던 중 それは俺もやめて私の粘土板。それ大事なものだったのか。ここまで来るのにどれだけ苦労したと思ってるの？絶対に許さない。 뭔가 상태가 위험해 보이는 여주. 루츠가 와서야 정상으로 돌아옵니다. 모두의 도움으로 다시 점토판을 만들었지만 며칠간 비가 내린 탓에 무용지물이 되었죠. これは雨のせいだからな。分かってるよ。泣いてる暇があったらもう一度作り直そうぜ。みんなは薪拾いに行ったけどルッツは最後まで手伝うと残ってくれた。なあマイン、これがお前のやりたいことなのか。本物の本は高くて買えないからこれは本の代わり。ルッツは何がしたいの？俺？そう、ルッツもあるんでしょ、やりたいこと。俺は旅商人になって自分の目でいろいろ見てみたいんだ。旅もいいよね。本当にそう思うのか。この街を出たいってことだぞ。楽しそうじゃない？私ね、世界中の図書館を巡るのが夢だったんだよ。図書館？本がいっぱいあるところ。も
う叶わない夢だけど。はあ、何にしろマインなら絶対やりたいことやるんだろうな。ルッツだってやればいいじゃない。 어쨌든 르츠의 도움 덕분에 무사히 완성한 점토판. 이제 이걸 구워서 굳히기만 하면 완성이었지만 마인. 그리고 시간이 지나 언니의 세례식 날. この世界では7歳を盛大に祝う習慣があって、神殿で洗礼式が行われる。 그 세례를 받으면 본격적으로 일을 할 수 있는 것이었죠. 이후엔 글자 연습을 하고 있던 여주였는데 おっと、オットーさんなら今会議に出てますけど。そうだった。どうしようかな。それ私が代わりに読みましょうか。お、読めるのかい？人物紹介表と貴族の紹介状ならオットーさんに教えてもらっているので。 대부분의 글자를 읽을 수 있게 된 여주. 능숙하게 해석해 정보를 전달했고 아빠와 함께 돌아갈 때도 貴族の紹介状を持った商人さんが来ています。下級貴族用の待合室で待ってもらっているので至急対応お願いします。 아주 기가 막히게 일처리라는 여주였죠. 어쨌든 무사히 세례식을 마치고 돌아온 언니. 엄마와 같이 재봉사의 길을 걷기로 한 그녀였고 작업 도구와 작업복을 선물 받았죠. それよりマインはこっちだ。何？トゥーリの代わりに今度からマインが家の手伝いをすることになるからな。森で薪拾いや採集をするのに必要だ。 칼만 있다면 이거 목간을 제작해 글씨를 쓸 수 있는 상황. 바로 숲에 들어가 목간을 만들어 보는데 これならなんとかなるかも。粘土板の代わりに今度は何を始めたんだ？ルッツ、なんでこれが粘土板の代わりって分かったの？だってマインすっげえ楽しそうじゃん。今にも木に頬ずりしそうな顔してた。粘土板の時も粘土板見てうっとりしてただろ。無自覚って恥ずかしい。 어쨌든 또 목간 만드는 걸 도와주겠다는 루츠. その代わりさ、オットーさんって人に会わせてくれね。オットーさんに？旅商人の話聞いてみたくてさ。オットーさん、旅商人ってどうやってなるんですか？はあ？マインちゃん旅商人になりたいのか？もしかして俺のせい？班長に殺される。違います。私じゃなくて友達が。なんだ。じゃあやめた方がいいって教えてやって。あ、やっぱり。やっぱりって？その子の口ぶりからなんとなく反対される職業なのかなと思ったんです。まあ親からは大目玉を食らうだろうな。 그도 그럴 게 고생길 확정인 불안정한 일. 그 어떤 부모도 뜯어말릴 직업이었죠. 그래도 일단은 만날 약속을 잡습니다. オットーさん、次の休みなら大丈夫だって。本当か？ありがとなマイン。ルッツにとっていい会合になるといいね。 어쨌든 르츠 덕분에 잔뜩 만든 목간. 이제 글씨를 쓸 수 있는 잉크가 필요했는데 はい？はいならいけるかも。 그렇게 젤을 가져와 물에 섞은 뒤 글씨를 써보는데 ぼやけるな。失敗だね。次はどうする？それだ！粘土を混ぜてみよう。 그렇게 점토를 섞어서 분필을 만들어낸 여주. 드디어 글씨를 쓸 수 있다는 생각에 싱글벙글했지만 どうしたのマイン？母さん、ここにあった木管知らない？ああ、マインが拾ってきた薪ね。それなら使ったわよ。使った？なんで？ 장작인 줄 알고 전부 태워버린 엄마. 또다시 위험한 상태가 된 여주였고 정신을 잃고 쓰러집니다. 熱にじわじわ食べられてく感じ。自分が少しずつなくなっていくみたい。 그 와중 또 병문안을 와준 스윈 루츠. 한껏 침울해진 여주의 손을 잡아주며 상냥하게 위로해줬죠. 그렇게 멘탈이 회복되는 듯 싶었지만 今の音。母さん、どうしたの？ルッツが持ってきてくれた薪、バニヒツの木だと思ったら違ったのね。燃やしちゃったの？マインは気にしなくていいからゆっくり寝なさい。 이건 뭐 모조리 태워버리는 개쌉 트롤 엄마. 또다시 흑화 상태에 들어가는 여주였지만 マインのやりたいこと手伝ってやる。
マインは絶対に元気にならないとダメだ。いいな。そうだ、あの約束守らなきゃ。元気になってお父さんを紹介しないと。 긍정적인 생각을 하자 갑자기 싹 내려간 열. 뭔가 평소와 다른 이상한 느낌이었죠. この体何の病気なんだろう。 과연 여주의 몸에 걸린 이상한 병은 무엇인가? 무사히 책을 만들어낼 수 있을 것인가? 오늘의 작품은 책벌레 야극상. 사서가 되기 위해서라면 뭐든지 할 수 있어였습니다. 무려 이 라이트 노벨이 대단하다 단행본 부분 1위를 차지했던 작품인데요. 방대하게 짜인 세계관과 인물 관계가 매력적인 작품이지만 아쉽게도 애니 작화가 트렌디한 편은 아니라서 호불호가 있습니다. 그래도 사기까지 나올 만큼 인기 있는 수작이니까요. 꼭 한번 맛보시는 걸 추천드립니다.